이거 장작불만 잘 피면 이거 돼. 진짜 제가요? 그럼 저 불필요. 조심해. 아 예. 그러니까 저는 또 안 하면 안 했지 할 거면 또 제대로 해야 되니까. 아, 그러니까 그거 아니야. 참나 뭐하니? 네네. 밑에 그 공기구멍이 제일 중요해. 누나 이거 페미트이죠? 야. 아, 예, 예. 야, 근데 하나하나 기분 나쁘지 않게 다 훈련시키네. 이거 수업이 좋은데 오늘 수업 준수 수업. 해보자. 근데 저 나무가 굉장히 두껍거든. 불이 안 붙을 거야 저 상태는. 그러니까. 잔가지, 그죠? 잔가지를 넣어야죠. 그리고 바람 계속 일으키고. 오케이. 문제 없죠? 너무 두꺼워 너무 두꺼워. 아니, 토치 사용을 못 하더라고. 나가서 해봐. 변했어. 한번 해봤다고. 그렇지 한번 해봤다고. 그거 안 해봤으면 못했을 거야. 스스로 굉장히 기특해하고 있어요. 저는 이거 역시 경험이 중요하구나를 좀 느꼈어요. 이날. 살다 살다 아궁이에 불을 때문에. 그러니까 신랑 수업하고 그래도 발전이 있었어. 다들 신랑 수업 때문에 뭔가 배웠네. 불쏘시개 나왔네. 아, 이제 네, 그렇지. 뭘 알았구나. 그렇지. 불 지피는 거 어려워. 밑으로 놔야지 위로는 어떻게 불쏘시개를. 안 들어갔어. 밑으로 놔야지. 저기가 생각보다 깊어서 또 뜨겁더라고요. 예. 근데 너 옷이 이거 어떡하냐? 까매졌지. 어머, 옷이 탔어? 아, 옷이 그을린 거야? 귀여워. 남자다워. 불 붙은 것 같은데? 좋아한다. 혹시 그때 형 해봐서 내가 그러니까, 그런 거야. 해봐서. 켰어? 아 그럼요. 야, 거의 좀비가. 이야. 어구 장해라, 어구 장해라, 어구 장해라. 별거 어구 아닙니다. 장해라. 진짜 아들처럼 예뻐해 주시네. 기름 이렇게 한번 두르고. 와. 마늘을 저렇게 많이 넣어. 마늘 장난 아니야. 와 마늘. 아니, 마늘을 저렇게 많이 넣어? 진짜 맛있겠다. 저기다가 하면. 아. 와. 저 팬을 하나 사야겠다. 아궁이도 없잖아. 와. 그럼 여기다가 좀 익었다 싶으면 이 야채를 다 넣을 거야. 난 다 넣을 거야. 요리 잘하시는 분들이 손이 커. 근데 진짜 맛있겠다. 이렇게 있으면 이제 숨이 죽을 거예요. 잘했죠? 제가 불 잘 피웠죠? 너무 잘했어. 진짜 못하는 게 뭐니? 저요? 요리를 못해요. 요리? 넌 이제 요리 잘하는 거야. 그래. 야, 다른 건 몰라도 닭갈비만큼은 아 그래요? 그리고 저 불이 되게 중요하잖아요. 요리할 때는 불맛이 딱 있지. 너 요리에 재능이 있어. 저요? 근데 왜 안 하니? 솔직히 얘기해봐. 애초에 제가 손재주가 없어서 말도 안 돼. 진짜 손재주가 없어요. 아, 말도 안 돼. 어렸을 때부터 뭐 음식뿐만 아니라 뭐 만들기, 어, 조립하기 어. 다 못해요. 왜 근데 잘해 보이지? 나도 오늘은 그렇게 잘했어. 너무 편파적이야, 나은 언니. 도와주셔가지고. 아니야. 다 알려주셔가지고.